దిగ్గు అదేవిధంగా చూపించినాను కదా. హాయ్ హలో నమస్తే గైస్, మేమైతే మరో కొత్త వీడియోతో మీ ముందుకు రావడం జరిగింది. అదేంటంటే మా గిరిజన ప్రాంతాల్లో ఈ వర్షాకాలంలో ఒక ప్రత్యేకమైన ఆకుకూరలు అయితే దొరుకుతుంది. మా గిరిజనుల ప్రత్యేక వంటకం అని కూడా చెప్పవచ్చు. అదైతే సారుకూర. ఇప్పుడైతే కూర ఎలా ఉంటుందో మీకు చూపిస్తాను. మీరు చూడవచ్చు, అక్కడైతే మా బామ్మడిది అయితే ఏరుతున్నాడు కూర. దగ్గరికి వెళ్ళి మీకు చూపిస్తాను. ఉందంట అక్కడ లేతది. ఇవే కూరలు మొత్తము చూస్తున్నారు కదా, తీస్తున్నాడు మావాడైతే కూర తీసేటప్పుడు అయితే కొంచెం జాగ్రత్తగా ఉండాలి. ఎందుకంటే తుప్పలు ఎక్కువగా ఉంది కాబట్టి పాములు ఉండే అవకాశం కూడా ఉంది. చూడబెట్టుకోవచ్చు, చూపించు కూర ఒకసారి. ఆ కూర ఇలాగే నాకు ఫ్రెండ్స్, ఇదే సారు కూర. టేస్ట్ అయితే చాలా బాగుంటుంది. చూస్తున్నారు కదా, ఇక్కడైతే చాలా ఉంది. మా బామర్ది అయితే అలాగే ఇంకా తీస్తూనే ఉన్నాడు. లేతగా ఉన్నది మాత్రమే తీసుకోవాలి. ఈ ముద్రినాకులు అయితే తినకూడదు, అవైతే టేస్ట్ బాగోదు. అదే విధంగా కదా. మావాడైతే మళ్ళీ వేరే ప్లేస్కి వచ్చాం మేమైతే. ఇప్పుడు మొత్తం కూర అయితే తీస్తున్నాడు. మొత్తం అవే కూరలు, మొత్తం సారు కూరలు ఉంది ఇక్కడైతే. మీకు విషయం చెప్పాలి ఫ్రెండ్స్, ఈ కూర వచ్చేసరికి గడ్డ పక్కన, పొలాల పక్కన, చిన్న చిన్న కాలువల పక్కన అయితే మొలుస్తుంది కూరలు అయితే. వాటర్ దగ్గర ఎక్కువగా చూడొచ్చు. లొకేషన్ అయితే చాలా బాగుంటుంది. మొత్తం చాలా ఎక్కువగా కూరలు ఉంది. ఆ ఒడ్డు మొత్తం చారు కూరలే. మొత్తానికి మేమైతే కూరనైతే సేకరించేసాము. ఇప్పుడు ఈ కూర అనేది ఎలా వండుతారో మీకు ఈ వీడియోలో చూపిస్తాము. అలాగే మా ఛానల్ ఏమైనా ఫస్ట్ టైం కనుక చూస్తున్నది సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివ్ చేసుకోండి. మేమైతే బయలుదేరిపోతున్నాము. మాకైతే సరిపోయింది. మాకు సరిపోయినట్టే కూర తీసుకున్నాము. ఎక్కువగా తీసుకున్న వేస్ట్ అయిపోద్దని మేమైతే తీసుకోలేదు. రూట్ అయితే బురదగా ఉంది. వర్షాకాలంగా ఏమైతే వచ్చాము. ఫ్రెండ్స్ చూస్తున్నారు కదా, కూర వచ్చేసరికి ఈ విధంగా క్లీన్ చేసుకోవాలి. దీనికి వచ్చేసరికి అయితే వీరెలు అంటారు. ఈ వీరెలు కనుక తీయకపోతే మీ గొంతులో దురద పుడుతుంది. అందుకోసం కూరని అయితే క్లీన్ చేసుకుని వండాలి నీట్గా. ఫ్రెండ్స్ కూర అయితే ఈ విధంగా కట్ చేసుకోవాలి చిన్న చిన్న ముక్కలుగా. ఫ్రెండ్స్ లాస్ట్గా అయితే ఈ విధంగా చిన్న చిన్న ముక్కలు అయితే కట్ చేసుకోవాలి, లేకపోతే కూర అయితే నరగదు.
చిన్నగానే కట్ చేసుకోవాలి. కదా కూర అయితే కట్ చేస్తాడు మా నాన్న అయితే. ఈ విధంగా చిన్న చిన్న ముక్కలు అయితే కట్ చేసుకోవాలి, చిన్న చిన్న పీసులు కానీ నెయ్యగా కట్ చేస్తాం మేమైతే. ఇప్పుడైతే కూరతో నెక్స్ట్ ఏం చేస్తారో చూడ. అయితే మనం ఇందులో వేసి కూరని అయితే ఉడకబెట్టాలి ఒక అరగంట సేపు. ఇలా వేసుకోవాలన్నమాట గట్టిగా. ఈ విధంగా అయితే వేసుకోవాలి. ఇది ఇలాంటి స్టీల్ పాత్ర కాకుండా కుండలో వండితే ఇంకా టేస్ట్ వస్తుంది. కుండ ఉంటే మీరు ఒకసారి ట్రై చేయండి. మాకైతే కుండ లేదు ప్రజెంట్. ఇది కూడా వేసుకోవాలి. సరిపోద్దా? చూడవచ్చు లోనకైతే కూర అయితే ఉడికిపోయింది. ఈ విధంగా ఉడకబెట్టుకోవాలన్నమాట. తెరులుతుంది చూడొచ్చు మీరు. మీరైతే చూడవచ్చు కూర అయితే నీట్గా ఉడికిపోయింది. ఇలా ఉడకపెట్టుకోవాలన్నమాట. కూర అయితే ఉడికిన తర్వాత కొంచెం జిగురు జిగురు కనిపిస్తుంది. చింతపండు నీళ్ళు కూడా వేయాలి. ఈ విధంగా కలుపుకోవాలి. చింతపండు నీళ్ళు ఒకవేళ వేయకపోతే కనుక మీ గొంతు దగ్గర అయితే దురద పుడుతుంది అలాగే వండుకుంటే. కాబట్టి చింతపండు పులుపు అయితే వేసుకోవాలి. ఇదైతే పసుపు, కారం కూడా వేసుకోవాలి. పైకెత్తి చూపించాను కదా. ఫ్రెండ్స్ చూసారు కదా కూర అయితే రెడీ అయిపోయింది. ఇప్పుడైతే టేస్ట్ చూద్దాం ఎలాగుంటుందో. టేస్ట్ చూస్తాను నేను ఒకసారి, చూసాక చెప్తాను. చాలా వేడిగా ఉంది కూర అయితే. టేస్ట్ అయితే చాలా బాగుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. కూర అయితే చాలా బాగుంటుంది. మా గిరిజనుల ఫుడ్ గురించి తెలుసుకోవాలంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివ్ చేయండి.